އައްސަލާމު ޢަލައިކުމް. މައްކާގެ މި މާތް ބިމުން ފިތުރު ޢީދުގެ ތަހުނިޔާ އަޅުމެންގެ ބެލުންތެރިންނަށް އަރިސްކުރަން. އެގޮތުން ހަމަ އަޅުގަނޑާއެކީގަ މި ދަތުރުގަ ޢުމްރާގަ ބައިވެރިވާ ފަރާތްތަކަށާ އަޅުމެންގެ ޕީއެސްއެމް ނިއުސްގެ ޓީމަށާ އަޅުގަނޑުގެ ޢާއިލާއަށް ވެސް އަޅުގަނޑުގެ ފަރާތުން މިއަދު މި ފާހަގަކުރާ ފިތުރު ޢީދުގެ ތަހުނިޔާ އަރިސްކުރަން. އަޅުމެން މި ގެނެސްދޭ ކުރު ޕްރޮގްރާމަކީ މައްކާގަ ޢީދު ފާހަގަކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ ހަމަ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތުތަކާ އަދި މަންޒަރުތައް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ގެނެސްދޭ ކުރު ޕްރޮގްރާމެއް. އެގޮތުން ހަމަ ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ޢުމްރާވެރިންނަށް ހާއްސަކޮށްގެން މައްކާގަ މި ފާހަގަކުރަމުންދާ ކަންތައްތަކާ އަދި އޭގެ އިތުރަށްވެސް ހަމަ ދީނީ ގޮތުންވެސް ހަމަ ޢީދު ފާހަގަކުރުމާ ގުޅޭގޮތުން ބައެއް މައުލޫމާތުތަކަށް ބަލާލާނަން. އެގޮތުން ހަމަ ދީނީ ގޮތުން ޢީދު ފާހަގަކުރުމުގަ ޒަމާނުއްސުރެ މި އައިސް ހުރި ކަންތައްތަކާ އަދި ހަމަ ޢީދު ފާހަގަކުރުމުގެ ބައެއް ސުންނަތްތަކަށް ވެސް އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބަލާލާނަން. އަދި ހަމަ މީގެ ވަރަށް މުހިއްމު ބައެއް މި ޢުމްރާވެރިންގެ ޝުޢޫރު މި ދުވަހާ ގުޅޭގޮތުން މި ހުރި ގޮތް ގެނެސްދިނުން. އެގޮތުން ހަމަ ޢާއިލާޔާ ދުރުގަ ޢީދު ފާހަގަކުރަމުން ދާއިރުގަ ޢާއިލާޔަށް ތަހުނިޔާ އަދާކޮށްލުމަށްޓަކާ ހަމަ ޢުމްރާވެރިންގެ މެސެޖްތައް ވެސް އަޅުމެން ގެނެސްދެމުން ދާނަން. އަދި ޢާއިލާޔާ ދުރުގަ މިފަދަ ޢީދެއް ފާހަގަކުރާތީވެ ހަމަ ޢުމްރާވެރިންގެ މިހުރި ޝުޢޫރުތައް ވެސް އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނަން. މައްކާގަ ވެސް ޢީދު ފާހަގަކުރަން ފެށިގެން މިއައީ ޢީދު ނަމާދާ އެކީގަ. އަޅުމެން ގާތްގަނޑަކަށް ޢީދު ނަމާދަށް ދިޔައީ ފަތިސް ނަމާދަށްވުރެ ވެސް ކުރިން. އެހެންނަމަވެސް ހަމަ ފާހަގަކޮށްލެވޭ ޙަރަމް ފުރިގެން ޙަރަމް ބޭރު މަގުތަކާ އެކީގަ ހަމަ ނަމާދަށް ތިބި މީހުން މަޑުކޮށްގެން ތިބިކަން. އެގޮތުން ހަމަ ބޮޑެތި މަގުތައް ފުރާލާފަ އެތައް މިލިއަން ބަޔަކު ހަމަ ނަމާދު ކުރުމަށްޓަކާ ޙަރަމަށް ޖަމާވިކަން. الله أكبر، الله أكبر، الله أكبر. އަޅުމެންގެ ޕްރޮގްރާމްގަ ދެން މި ބަލާލަނީ ދީނީ ގޮތުން ޢީދު ފާހަގަކުރުމަށް. އެގޮތުން ހަމަ ޒަމާނުއްސުރެ ޢީދު ފާހަގަކުރުމުގަ މި އައިސް ހުރި ގޮތްތަކާ އަދި ހަމަ ޢީދުގެ ބައެއް ސުންނަތްތަކަށް ވެސް ބަލާލާނަން. މުސްލިމުންގެ ތެރޭގަ ޢީދު ފާހަގަކުރުމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުވާފަވޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން އެނގޭ ގޮތުގަ، ޢީދު ނަމާދަށް އަންހެނުންނާ، ފިރިހެނުންނާ، ކުޑަކުދިންނާ އެންމެން ނުކުތުމަށް އަންގަވާފަވޭ. އެކަމުގެ ބޭނުމެއްގެ ގޮތުގަ އަންގަވާފަ ވަނީ އެއީ އެންމެން ގުޅުން ބަދަހި ކުރުމަށް. އަދި ހަމަ އެއާއެކުގަ ޢީދު ނަމާދު ކުރުން ވެސް އަންގަވާފަ ވަނީ ބޮޑު ތަނެއްގަ. އެއީ އޭގެ ބޭނުމެއްކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ އޮންނަނީ އެއީ ވީހާ ގިނަ މީސްތަކުންނަށް މުސްލިމުންގެ ހައިބަތު ދެއްކުން ކަމަށް. ފިތުރު ޢީދު މި އަންނަނީ ރޯދަމަހުގެ އަޅުކަމާ ވިދިގެން، ރޯދާގެ އަޅުކަމާ ވިދިގެން، އަދި އަޟްޙާ ޢީދު މި އަންނަނީ ޙައްޖުގެ އަޅުކަމާ ވިދިގެން. ކޮންމެ ޢީދެއްވެސް މުސްލިމުން ފާހަގަކުރަނީ ނަމާދު، ފިތުރު ޢީދު ދުވަހުގަ ފިތުރު ޢީދު ނަމާދު ކުރުން އޮވޭ. އަދި ޢީދު ދުވަސް އައުމުގެ ކުރިން މުސްލިމުންނަށް އަންގަވާފަ އޮންނަ ކަމެއް އެއީ ތަނަވަސް ކަމުގެ އަހުލުވެރިން ޢީދު ދުވަހާ ޢީދު ވިލޭރޭ ކާފަ އިތުރަށް ހުންނަ މީހުންނަށް އަންގަވާފަ އޮންނަ ވާހަކައެއް އެއީ ޒަކާތް ނެރުން. ފިތުރު ޒަކާތް ނެރުން. ފިތުރު ޒަކާތް އޭގެ ހައްގުވެރިންނަށް ދިނުން. އެކަމުގެ ބޭނުމެއްގެ ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެއީ ލިބޭ މީހުންނާ ނުލިބޭ މީހުން ވެސް ޢީދުގެ އުފަލުގަ ބައިވެރި ކުރުމެއް. އެހެންވެގެންނޭ އެ އަންގަވާފަ ވަނީ ޢީދު ނަމާދުގެ ކުރިން ފިތުރު ޒަކާތް ނެރުމަށް. އެކަމުގެ ސަބަބުން އަތްމަތި ނުތަނަވަސް މީހުންނަށް ވެސް ޢީދުގެ އުފަލުގަ ބައިވެރިވެވޭނެ. އަދި ޢީދުގެ އާދަކާދަތަކުގެ އޮންނަ ގޮތުން ޢީދު ނަމާދަށް ވީހާ ރީތި ހެދުމެއް، ސާފުތާހިރު ހެދުމެއް ލައިގެން ދިޔުން. އާއްމު ގޮތެއްގަ ހަމަ އާ ހެދުން ލައިގެން ގިނަ މީހުން މުސްލިމުންގެ ތެރޭގަ ޢީދު ނަމާދަށް ދާނީ، ޢީދަށް ހެދުން ފަހާނެ. އެއީ ރާއްޖޭގެ ވެސް ވަރަށް ކުރިއްސުރެ އޮތް އާދައެއް ޢީދު ދުވަހަށް އާ ހެދުން ފެހުން. އެއީ ކުޑަ ޢީދު ކަމުގަ ވިޔަސް، ބޮޑު ޢީދު ކަމުގަ ވިޔަސް، އަޟްޙާ ޢީދު ކަމުގަ ވިޔަސް، އަދި ފިތުރު ޢީދު ކަމުގަ ވިޔަސް. ފިތުރު ޢީދުގަ، ފިތުރު ޢީދަށް ހަނދު ފެނުމާ ވިދިގެން މުސްލިމުންގެ ތެރޭގަ ތަކުބީރު ކިޔަމުން ގެންދާނެ އެރޭ ޢީދު ވިލޭރޭ. އަދި ޢީދު ނަމާދުގެ ފަހާ ޖެހެންދެން، ޢީދު ނަމާދާ ޖެހެންދެން ތަކުބީރު ކިޔާނެ. އަޟްޙާ ޢީދުގަ ވެއްޖެއްޔާ ތަކުބީރު ކިޔާނެ ޙައްޖު މަހުގެ 13 ވަނަ ދުވަހުގެ ޢަޞްރު ނަމާދާ ހަމަޔަށް، އެއީ ޙައްޖު ދުވަހުގެ ފަތިސް ނަމާދުން ފެށިގެން. ކޮންމެ ނަމާދެއްގެ ފަހުގަވެސް މުސްލިމުން ތަކުބީރު ކިޔަމުންދާނެ، ގޭގަވެސް އަދި މަގުމަތީގަވެސް އަދި ބާޒާރުގަވެސް އެ ތަންމިތަނުގަ. އެކަމުގެ ސަބަބުން މުސްލިމުންގެ ތެރޭގަ އީމާންކަން ވަރުގަދަވެ، އެކުވެރިކަން އާލާވެގެންދޭ. ޢީދުގެ އާދަކާދައިގެ ތެރޭގަ އޮންނަ ކަމެއް އެއީ، އެއްބަޔަކު އަނެއްބަޔަކަށް ތަހުނިޔާ ކިޔާ ހެޔޮ ދުޢާކޮށް އުޅުން، އެއްބަޔަކު އަނެއްބަޔަކާ ބައްދަލުކުރަން ގޮސް ބައްދަލުކުރުން. އެއީ ތިމާގެ މީހުންނާ، ރައްޓެހިންނާ، ގާތް މީހުންނާ އެންމެން ވެސް ޢީދުގެ އުފަލުގަ ބައިވެރިވުމަށްޓަކާ އެއްބަޔަކު އަނެއްބަޔަކަށް ތަހުނިޔާ ކިޔުމާ ހެޔޮ ދުޢާ ކުރުން އެއީ އޮންނަ ކަމެއް. އަދި ގޭގޭގަ ކައްކާގެން ކެއުމަށް ދަޢުވަތު ދިނުމާ، އަދި ބައެއް ގޭގޭގަ ކައްކާގެން ކެއުން ބެހުމާ، މިކަންތައްތައް ވެސް މީ ރާއްޖޭގަ ވަރަށް އިހުއްސުރެ އޮންނަ ކަމެއް. ގާތްތިމާގެ މީހުންނަށް ދަޢުވަތު ދިނުމާ މިކަންތައްތަކަކީ މީ އޮތް ކަމެއް. އަދި ބޮޑު ޢީދުގަ އޮންނަ ކަމެއް އެއީ އުޟުޙިޔާ ކަތިލުން. އުޟުޙިޔާ ކަތިލުމަކީ އެއީ ނާމްސޫފީގެ އެއްޗެއް ކަތިލުން، މިސާލަކަށް ބަކަރިއެއް. އެ ބަކަރި ވާން ޖެހޭނީ އައިބުތަކުން ސަލާމަތްވެފަ އޮންނަ ބަކަރިއަކަށް ވާން ޖެހޭނީ އުޟުޙިޔާގަ އެ ކަތިލާ ބަކަރިއަކީ. ގެރިއެއް ކަތިލާ ކަމުގަ ވަންޏާ ހަތް މީހުންގެ މަތިން، ހަމަ އެފަދައިން ޖަމަލެއް ވެސް ހަތް މީހުންގެ މަތިން ކަތިލެވިދާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަ އޮންނަނީ. އެހެންވީމާ، އެ ކަތިލާފާ އޭގެ މަސް ފަގީރުންނަށް ބެހުމާ މިކަންތައްތަކަކީ މީ ޢީދުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. ހަމަ އެއާ އެކުގަ ޢީދުގަ އުފާ ފާޅުކުރުމަކީ ވެސް އޮންނަ ކަމެއް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގެކޮޅުގަ ވެސް ބައެއް ކަހަލަ ކުޅިވަރު ކުޅުމާ، ރީތި ލަވަ ކިޔުމާ މިކަންތައްތައް ހިނގި. ދެން މިތަން އަބޫބަކުރުގެފާނަށް ފެނިވަޑައިގެން ވަރަށް ކޯފާ އިސްކުރައްވާ ވަޑައިގެން ޢާއިޝަތުގެފާނުގެ ގާކޮޅުގަ ޖައްސަވަން އުޅުއްވަނިކޮށް، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ކަމަށް ވާރިދުވެފަ ވަނީ، މިއަދަކީ މީ ޢީދު ދުވަހޭ، އެމީހުން އުފާ ފާޅުކުރަން ދޫކުރައްވާށޭ. އެހެންވީމާ، އިސްލާމީ އަދަބުތަކާ އެއްގޮތަށް ޢީދު ދުވަހުގަ އުފާ ފާޅުކޮށް އުޅުމަކީ އެއީ އެދެވިގެންވާ ކަމެއް. ހުރިހާ މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް އުފާ ފާޅުކޮށް ތަހްނިޔާ ބަދަލުކުރުން އެއީ އެދެވިގެންވާ ކަމެއް. އަދި ޢީދު ނަމާދަށް ދާއިރުގަ އަޅުގަނޑުމެން އެއްމަގުން ގޮއްސަ އަނެއް މަގުން ގެޔަށް އައުމަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާފަވޭ. އެކަމުގެ ފައިދާއެއްގެ ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ވީހާވެސް ގިނަ ބަޔަކާ ދިމާވުމަށްޓަކައި، އެއްބަޔަކު އަނެއްބަޔަކަށް ޢީދުގެ ތަހްނިޔާ ކިޔުމަށްޓަކައި، ސަލާން ގަލާން ކުރުމަށްޓަކައި. އޭގެ ތެރެއިން ލާފަ މި އަންނަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮންނަ އާދަކާދައިގެ ގޮތުން އޮންނަ ޢީދު ސަލާން ކުރުން. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެކަމުގެ ސަބަބުން އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅުން ބަދަހިވާ ކަމެއް، އެކުވެރިކަން ބަދަހިވާ ކަމެއް، އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް އޮންނަ ނުނިޔަތްލުމާ އެކަންތައްތަކުން ދުރުހެލިވެގެންވާ ކަމެއް. އެހެންވީމަ ޢީދު ފާހަގަކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ބާރު އަޅަން ޖެހޭނެ. އެންމެން ވެސް އެއީ ކުޑަކުދިން ކަމުގަ ވިޔަސް، ބޮޑެތި މީހުން ކަމުގަ ވިޔަސް، އަދި ބޮޑެތި މީހުން ކުޑަކުދިންނަށް އެކަންތައްތައް މަގުފަހިކޮށްދެވޭތޯ ވެސް ބަލަން ޖެހޭނެ. ޢީދުގެ ތަހްނިޔާ ކިޔުމާ، ޢީދު ނަމާދަށް ދިޔުމާ، ތަކްބީރު ކިޔުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުމާ، މިކަންތައްތައް ކުރުމަށް ބާރު އަޅަންވާނެ ބޮޑެތި މީހުން ކުޑަކުދިންނަށް ވެސް. މީ އިސްލާމް ދީނުގަ ޢީދު ފާހަގަކޮށް އުޅޭ ގޮތަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ބަރަކާތްތެރި ފިޠުރު ޢީދަކީ ހެޔޮ އަމާން ޢީދެއްކަމުގަ ލައްވާށި. އަދި އަޅުގަނޑުމެން މި ދުނިޔޭގަ ލެހެއްޓެވިއްޔާ އަޟްޙާ ޢީދާ ވެސް މި އަހަރު އިރާދަކުރެއްވިއްޔާ ދިމާވާނެ. އެ ޢީދުގެ ބަރަކާތް ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް އިސްލާމީ އުއްމަތަށް ދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްލާމީ އުއްމަތުގެ ހުރިހާ މީހުން ހެޔޮ ގޮތުގަ ލަހައްޓަވާށި. އަދި ދަތި ޙާލުގަ އުޅޭ މީހުންނަށް ހެޔޮ ރަޙްމަތް ލައްވާ އެމީހުންގެ އެ ދަތިތަކުން ފިލުއްވާށި. އާމީން. والسلام عليكم ورحمة الله وبركاته. وكل عام وأنتم بخير. عيد مبارك. މައްކާގަ މިފަހަރު ޢީދު މި ފާހަގަކުރުމުގެ ކަންތައްތަކަށް ހަމަ ކޯޕަރޭޝަނުން ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ ވަރަށް ކުރިޔާލާ މި ތައްޔާރީތައް ފެށިގެންދިޔައިރުގަ ޢުމްރާގެ އަޅުކަމަށް ވަރަށް ގިނަ މީހުން މިވަގުތު ހަމަ މައްކާގަ އެބަ ތިބި. އެގޮތުން އަޅުން ހަމަ މި ތައްޔާރީތަކާ އަދި ހަމަ މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭ އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލަނީ އިރްފާން. އިރްފާންއަކީ ހަމަ ޙައްޖާ ޢުމްރާގެ ކަންތައްތަކުގަ މައްކާގަ މި ހަމަ އިސްކޮށް ހަރަކާތްތެރިވާ ފަރާތް. އިރްފާން، ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މިފަހަރު ޢީދު ފާހަގަކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދަނީ؟ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުމެންގެ ހަމަ ދިވެހި ޢުމްރާވެރިންނަށް ހަމަ ޢީދު މުބާރިކް. އެގޮތުން އަޅުމެން ފުރަތަމަ މިހާރު ދިވެހި ސަގާފީ ކެއުމެއް މިކޮޅު ހަމަ ކުރިއަށް ދާނެ. އެއާއެކު އަޅުމެން ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން ހާއްސަ ހަރަކާތްތަކެއް ޢީދު ދުވަހު ފާހަގަކުރަން ކުރަން ނިންމާފަ ވާނެ އިނގޭތޯ. ކިހިނެއްތޯ މި މީހުންގެ ބައިވެރިވުމާ އަދި އަޅުމެންނަށް ފާހަގަކުރެވެން މިފަހަރު ގާތްގަނޑަކަށް 700އެއްހާ މީހުން ކޯޕަރޭޝަންގެ ފަރާތުން މި ކިހިނެއްތޯ މީހުންގެ ބައިވެރިވުމާ ދެން ހަމަ ވީހާވެސް ގިނަ ބަޔަކު މިކަންކަމުގަ ބައިވެރި ކުރުވަން ވެގެން ކިހާވަރަކަށް މަސައްކަތް ކުރެވޭތޯ؟ އަޅުމެން ވަރަށް ދުރާލާ ވާނެ ޢީދު ފާހަގަކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. އެގޮތުން އަޅުމެން ސްޓާފުންގެ ބުރަ މިންނެ މަސައްކަތާ ހަމަ އެއާއެއްކޮށް އަޅުމެން ވާނެ ވަރަށް ކުރިން ދުރާލާ އަޅުމެން ވާނީ ހަމަ އިއުލާނު ކޮށްފަ މި ހަރަކާތްތައް ކުރިއަށް ދާނެ ވާހަކަ އިނގޭތޯ. ދެން މި އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ އަޅުމެން ރާއްޖޭގަ ނުތިއްބަސް ހަމަ މި ރާއްޖޭގެ މި އާއިލާއާއެކީގަ އީދު ފާހަގަކުރުމުގެ އިހުސާސް ހަމަ ކޮށްދިނުން. ހަމަ ކިހިނެއްތޯ އެކަމާ ދޭތެރޭ ދެކެނީ؟ އަޅުމެން ދުރުގަ ހުއްޓަސް އާއިލާތަކާ ދުރުގަ އުމްރާވެރިން ތިއްބަސް ވީހާވެސް ބޮޑަށް މި އާއިލީ ވެއްޓެއް ގާއިމް ކުރުމަށްޓަކާ ކިހާވަރަކަށް މަސައްކަތް ކޮށްފާނެ؟ އަޅުމެން މި ހަމަ މި ވީހާވެސް އަނެއް ދުރުގަ އެ އިހުސާސް ނުކޮށްދިނުމަށްޓަކާ އަޅުމެން ހަމަ ވީހާވެސް މި މަސައްކަތް މި ކުރަނީ ދިވެހި ވަންތަކޮށް މި އެއްޗެއް ކުރިއަށް ގެންދަން. އެގޮތުން ދިވެހި ސަގާފީ ބޮނޑިބަތާ މިހެން ގޮސް ކުޅިމަހާ މި ހުރިހާ އެއްޗެއް އެކުލެވިގެން ކުޅިވަރުތަކާ އެއްޗެއް އެކުލެވިގެން މި ކުރިއަށް މި ދަނީ އިނގޭތޯ. ދެން ހަމަ މި ދިވެހިންގެ ހަމަ ގައިމުވެސް އެންމެ މި ޝައުގު ހުންނަ އެއްކަމަށްވޭ މި ދިވެހި ކެއުންތަކާ އެއްޗެއް. މި ރަމަޟާން މަސް މުޅިން ނިމިގެން ދިޔައިރުގަސް އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ކަމެއް. އިރްފާން ކިހިނެއްތޯ މި ޖުމްލަކޮށް ރަމަޟާން މަސް މި ދިޔަ ގޮތާ ދޭތެރޭ ކިހިނެއްތޯ؟ އަސްލު ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ އެ ކުދިންގެ މިންނެ ބުރަ މަސައްކަތް އަޅުމެންނާއެކު ބައިވެރި އެހީތެރިންނަށް ހަމަ ވަރަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި އެއާއެކު އަޅުގަނޑުގެ ކޯޕަރޭޝަންގެ އެމްޑީ ޝަކީލްއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އެ ބޭފުޅުގެ ބުރަ މިންނެ މަސައްކަތް ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ. ދެން ހަމަ އެއާއެކު ހަމަ ފާހަގަކޮށްލަނީ ދިވެހި ވަންތަ ކެއުން. އަޅުމެން ހަމަ ކޮންމެ އިރަކު ރޯދަ ވީއްލުމާ ތަރާވީހާ ހާރާ ހުރިހާ އިރެއްގަވެސް ހަމަ ދިވެހި ވަންތަ ކެއުން އަޅުމެން ވާނީ ފޯރުކޮށްދީފައި. އާއިލާ ދުރުގަ ހުރި ކަމުގައި ވިޔަސް ހަމަ އެ ބޭފުޅުންނަށް ދިވެހި ވަންތަ ރަހަ ލެއްވުމަށްޓަކާ ވަރަށް މަސައްކަތް ކޮށްފަ ވާނެ އިނގޭތޯ. އަޅުމެން ވެސް ހަމަ އުއްމީދަކީ މި އީދު މިކޮޅުގަ ފާހަގަކުރިޔަސް ހަމަ އަޅުމެންގެ މި އުމްރާވެރިންނަށް ވީހާވެސް ބޮޑަށް ރަށުގަ ތިބިކަން ނޫނިޔާމު އާއިލާއެކީގަ މި އީދު ފާހަގަކޮށްލެވޭ ކަހަލަ އިހްސާސެއް ގެނެސްދިނުން އެހެންނޫން؟ އަދި އަޅުމެންނާއެކު މި އުމްރާގަ ހަމަ ހަތް ކުޑަކުދިން ވަނީ ބައިވެރިވެފަ. އެގޮތުން މި އީދުގަ އެ ކުޑަކުދިންނަށްޓަކާ އަޅުމެން ހާއްސަކޮށްގެން ވަރަށް ގިނަ ކުޅިވަރުތައް އެބަ މިހާރު ކުރިއަށްދޭ މިތަނުން. އެގޮތުން މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ހަމަ ކުޑަކުދިންތަކެއް ހަމަ ކުޅިވަރު ކުޅޭ މަންޒަރު. އެގޮތުން ކުޑަކުދިންނަށްޓަކާ އަޅުމެން ވާނީ ހަމަ ހާއްސަކޮށް ގިފްޓްތަކެއް ހަމަ ތައްޔާރު ކުރެވިފަ. އެކުދިންނަށް ލައިކުވާ ކަހަލަ ގިފްޓްތަކެއް އަޅުމެން ވާނީ ތައްޔާރު ކުރެވިފަ. ދެން އެގޮތުން ހަމަ އެކުދިންނަށްޓަކާ ހަމަ ހާއްސަ ކެއުމެއް ވެސް ވާނީ އަޅުމެން ތައްޔާރު ކުރެވިފަ. އެގޮތުން އަޅުމެން ވާނީ ކުޑަކުދިން ލައިކުވާ ކަހަލަ ކެއުން ބޮނޑިބަތާ ކުޅިމަހާ މިހެން ގޮސް އެކި ވައްތަރުގެ ކެއުން ވާނީ ތައްޔާރު ކުރެވިފަ. މިފަހަރުގެ އީދު އުމްރާވެރިން މި ފާހަގަކުރަނީ މި މާތް ބިމުގަ. އެހެންނަމަވެސް އެ އުފަލާ އެކު އެކީގަ ހަމަ އާއިލާޔާ ދުރުގަ އީދު ފާހަގަކުރަން ޖެހުމުގެ ހިތްދަތިކަން ނޫނީ އެ ހަނދާންތައް ވެސް ހަމަ އުމްރާވެރިން ފާހަގަކުރޭ. އައްސަލާމު ޢަލައިކުމް. މިއަދު މި ފާހަގަކުރަމުންދާ އީދުގެ ތަހުނިޔާ އަޅުގަނޑުގެ ގާތްތިމާގެ ހުރިހާ އެންމެންނަށާ އަދި އަޅުގަނޑުގެ ދެ ކުދިންނަށާ އާއިލާގެ ހުރިހާ އެންމެންނަށާ އަޅުގަނޑާ އެކުގަ އުމްރާގެ މި ދަތުރުގަ ބައިވެރިވާ އެންމެހާ ބޭފުޅުންނާ ކަނބަލުންނަށާ ދުނިޔޭގެ ހުރިހާ މުސްލިމުންނަށް އީދުގެ ތަހުނިޔާ މުބާރަކުބާދީ ރައްދުކުރަން. މިއަދު މި ފާހަގަކުރަމުން ގެންދާ ފިތުރު އީދުގެ ތަހުނިޔާ މުބާރިކް އަޅުގަނޑުގެ އާއިލާއަށާ އަޅުގަނޑު މަސައްކަތްކުރާ ދިގަލި މޯލްޑިވްސްއަށާ ޝެފް ގިލްޑް އޮފް މޯލްޑިވްސްގެ ހުރިހާ މެމްބަރުންނަށް އީދު މުބާރިކް. ފިތުރު އީދާ ގުޅިގެން އަޅުގަނޑުމެންގެ އާއިލާއަށާ، އަޅުގަނޑުމެން އަންހެނުންގެ އާއިލާއަށާ، މި ހުރިހާ މުސްލިމުންނަށާ، މި އަޅުގަނޑުމެންނާއެކު ދަތުރުކޮށް މި ކޯޕަރޭޝަންގެ ފަރާތުން އައިސް ތިބި ހުރިހާ އެންމެން އީދު މުބާރިކު ދަންނަވަން. މިއަދު ފާހަގަކުރަމުންދާ ފިތުރު އީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރަން. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންނާއެކު މި ދަތުރުގަ ބައިވެރިވެގެން ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން މި ދަތުރު ކުރަމުންދާ ހުރިހާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އަދި މުޅި އުއްމަތުގެ އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ފިތުރު އީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް. މި ބަރަކާތްތެރި ފިތުރު އީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަޅުގަނޑުގެ އާއިލާ އަދި ދިވެހި އެންމެހާ ރައްޔިތުންނަށް އަރިސްކުރަން. ޢީދު މުބާރިކް. بسم الله الرحمن الرحيم. تقبل الله منا ومنكم عيدا سعيدا. ބަރަކާތްތެރި ފިތުރު އީދުގެ ތަހުނިޔާ ހުޅުމާލޭ އުތުރު ދާއިރާގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް އަރިސްކުރަން. ހަމަ މިއާއެކު އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް މި ބަރަކާތްތެރި ފިތުރު އީދުގެ ތަހުނިޔާ އަރިސްކުރަން. އާދެ، އަޅުގަނޑުމެން ބަރަކާތްތެރި ރަމަޟާން މަހަށްފަހު މި ބައްދަލުކުރާ ފިތުރު އީދަކީ އަޅުގަނޑުމެންގެ އެކަކު އަނެކަކަށް ވީހާވެސް ބޮޑަށް އަޅުގަނޑުމެންގެ އާއިލީ ގުޅުންތަކާ އަޅުގަނޑުމެންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ އިސްލާމީ އުއްމަތަށް އަންނަ ވަރަށް އުފާވެރި ދުވަހެއް. މި ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ މުޅި އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރާ ހާލު، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބިކުރާ، އިޙްތިރާމް ކުރާ ބައެއް ކަމުގަ ވެގެން ދިޔުން. ޝުކުރިއްޔާ. ފިތުރު އީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އާއިލާއަށާ ދަރިންނަށާ އަދި ފިރިމީހާއަށް އަރިސްކުރަން. ދެން އާއިލާއާ ދުރުގަ މިހާ ގިނަ ދުވަހު ހޭދަކުރަން ޖެހޭތީވެ ވަރަށް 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 ހަނދާންވޭ ހަމަ. އައްސަލާމު ޢަލައިކުމް. ބަރަކާތްތެރި ރަމަޟާން މަސް ނިމި ފިތުރު އީދު މިވަނީ އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފަ. ފިތުރު އީދުގެ ތަހުނިޔާ އަޅުގަނޑުގެ މަންމައަށާ އާއިލާއަށް އަދި އުމްރާ ކުރުމަށް މިކޮޅަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށާ ހުރިހާ ދިވެހިންނަށް އަރިސްކުރަން. އަޅުގަނޑުގެ އާއިލާއާ ރައްޓެހިންނާ އަދި އަޅުގަނޑާ އެއްކޮށް ހުޅުމާލެ ހޮސްޕިޓަލްގަ މަސައްކަތްކުރާ ދިވެހި ނަރުހުންނަށް އީދު މުބާރަކް. އަދި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މަސައްކަތްކުރަމުންދާ ހީވާގި ނަރުހުންނަށާ މި އުމްރާ ދަތުރުގަ އަޅުގަނޑާ އެއްކޮށް ބައިވެރިވާ ހުރިހާ އުމްރާވެރިންނަށް އީދު މުބާރަކް. تقبل الله منا ومنكم، كل عام وأنتم بخير. ލޮބެތި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ފިތުރު ޢީދު ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް. 1444 ވަނަ އަހަރުގެ ފިތުރު ޢީދުގެ ތަހުނިޔާ ރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އަދި ހާއްސަކޮށް ރަމަޟާން މަހުގެ އުމްރާއަށް އައިސް ވަޑައިގެން ތިއްބެވި ހުރިހާ އުމްރާވެރިންނަށް މި ޢީދުގެ ތަހުނިޔާ އަރިސްކުރަން. އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑުގެ އާއިލާއަށް މި ޢީދުގެ ތަހުނިޔާ މުބާރަކްބާދީ ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ފަރާތުން 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ އުމްރާގެ ބައިވެރިންނަށް ޢީދު މުބާރަކް. އަޅުގަނޑު ހުރިހާ ކްލާސް ކުދިންނަށާއި، މަންމައަށާ ބައްޕައަށާ އާއިލާގެ ހުރިހާ އެންމެންނަށާ އުމްރާވެރިންނަށް އެންމެންނަށް ޢީދު މުބާރަކް. ޢީދު ތަހުނިޔާ ރަށުގަ ތިބި ހުރިހާ އެންމެންނަށާއި، ހުރިހާ އުމްރާވެރިންނަށާއި އަޅުގަނޑު ފަރާތުން ޢީދު މުބާރަކް. ފިތުރު ޢީދު، 1446 ވަނަ އަހަރު ފިތުރު ޢީދުގެ ހެޔޮދުޢާ ތަހުނިޔާ އާއިލާގެ އެންމެހާ މެމްބަރުންނަށާ އަދި ހުރިހާ ކާފަދަރިންނަށާ މުޅި ފެމިލީއަށް ތަހުނިޔާ ރައްދުކުރަން. ހަމަ އެއާއެކު މިފަދަ ކަމެއްގެ ތެރޭގަ މިފަދަ އިންޓަވިއުއެއް ދެވޭ ހިނދު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށާ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާއަށް ތަހުނިޔާ އަދާކުރަން. ޢީދު ދުވަހު ދޯ؟ ޢީދު ދުވަހުގެ މުބާރަކް ތަހުނިޔާ ހެޔޮއެދުންތައް. އަޅުގަނޑުގެ ވާހަކައަކު ދާއޫދު އިބްރާހިމްގެ ފަރާތުން އާއިލާގެ ހުރިހާ ބޭފުޅުންނަށާ އަދި ދުރުންގޮސް ދާއޫދުބެއަށް ތާއީދުކުރާ ހުރިހާ އެންމެންނަކަށް ޢީދު މުބާރަކު މި ދަންނަވަނީ. ދެން ކިހިނެއް ޢީދުގަ؟ ދެން އަދި ހާއްސަކޮށް ދޮންބަރި ގުރޫޕަށް ޢީދު މުބާރަކް ތަހުނިޔާ ދަންނަވަން. ރާއްޖޭގަ ތިބި އަޅުގަނޑުގެ އާއިލާގެ އެންމެންނަށާ އަދި ރައްޓެހިންނަށާ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް އުފާވެރި ފިތުރު ޢީދުގެ ތަހުނިޔާ އަރިސްކުރަން. އަދި ހަމައެއާއެކު ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން މިތަނަށް އައިސް ތިބި އެންމެހާ އުމްރާވެރިންނަށާ އަދި އެހެނިހެން ޖަމާޢަތްތަކުން މައްކާގަ ތިބި އެންމެހާ އުމްރާވެރިންނަށް ޢީދު މުބާރަކް. މާލޭގަ ތިބި އަޅުގަނޑުގެ އެންމެހާ އާއިލާޔާ ރަޙްމަތްތެރިންނަށް ޢީދު މުބާރަކް. އަދި މިފަހަރު އުމްރާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ޢީދު މުބާރަކް. ބަރަކާތްތެރި ފިތުރު ޢީދުގެ ތަހުނިޔާ އަޅުގަނޑުގެ ފަރާތުން އާއިލާއަށާ ރައްޓެހިންނަށް އަދި ޖުމްލަކޮށް ހުރިހާ ދިވެހިންނަށް އަރިސްކުރަން. ޢީދު މުބާރަކް. މަންމައަށާ އަދި އެއްބަނޑުއެއްބަފާ މީހުންނަށާ އަޅުގަނޑުގެ ދަރިންނަށާ އަދި ހަމަ މި ޙައްޖު ކޯޕަރޭޝަނުން އައިސް އުޅޭ ހުރިހާ އުމްރާވެރިންނަށާ އަދި ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ޢީދު މުބާރަކެއް ދަންނަވަން. ދިވެހި ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ޢީދު މުބާރަކް. އަދި އަޅުގަނޑުގެ އާއިލާގެ އެންމެހާ މެމްބަރުންނަށާ އެއްކޮށް ޢީދުގެ ތަހުނިޔާ މުބާރަކްބާދީ އަރިސްކުރަން. އަޅުގަނޑުގެ މާމަދަރިންނަށާ މުނިމާމަދަރިންނަށާ ދަރިންނަށާ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އުއްމީދުކުރަން އަޅުމެންގެ މި ޕްރޮގްރާމްގަ އަޅުމެން މައްކާގަ ޢީދު ފާހަގަކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތުކޮޅެއް ގެނެސްދެވުނު ކަމަށް. އެގޮތުން ހަމަ ޢީދު ނަމާދުގެ ކަންތައްތައް ކުރިއަށް ދިޔަ ގޮތާ ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން މި ހޮޓެލްގަ އުމްރާވެރިންނަށް ޚާއްޞަކޮށް މި ކުރިއަށް ގެންދާ އެކި އެކި ހަރަކާތްތަކުގެ މައުލޫމާތުކޮޅެއް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެވުނު ކަމަށް. އޭގެ އިތުރަށް ހަމަ ދީނީ ގޮތުން ޢީދު ފާހަގަކުރުމުގަ މި ގެންގުޅޭ ކަންތަކާ ގުޅޭ ހަމަ މުހިއްމު މައުލޫމާތުކޮޅެއް އަޅުމެންގެ ޝޭހުން މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވުނު ކަމަށް. ޕްރޮގްރާމް ބެއްލެވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އަދިވެސް އެއްފަހަރު މިއަދު މި ފާހަގަކުރާ ފިތުރު ޢީދުގެ ތަހުނިޔާ އަންޑާ އަދި ހަމަ އަޅުމެންގެ އުމްރާވެރިންނާ ޙައްޖު ކޯޕަރޭޝަންގެ ޓީމްގެ ފަރާތުން އަރިސްކުރަން. އުފާވެރި ފިތުރު ޢީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ޢީދު މުބާރަކް. ފަތުރުވެދޭށޭ އުފާވެރި ފިތުރު ޢީދުގެ ތަހުނިޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު އަޅުމެން އެންމެންނަށް ދެއްވުން އެދި ދުޢާ ކުރާ ޙާލު، އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ބަރަކާތްތެރި ފިތުރު ޢީދުގެ ހެޔޮ ދުޢާ ތަހުނިޔާ އަރިސްކުރަން. ޢީދު މުބާރަކް.